ब्लग्सर अन्य भिडिओले आपनल सकलिके आकुबार स्वागतम जानाइछो। आजिर ब्लगटो आरम्भ करिम एटा स्पेशियल ब्लग हिसाबे। आजि आछे एटा चैलेंज भिडिओ, गतिके आजि चैलेंज भिडिओ हब भिडिओटो सम्पूर्णके चाइ थाकक केनेके चैलेंज करू आमि दादा आरु मय। चैलेंज भिडिओ आरम्भ करिम आमि दु दादार लगत। दादार लगत चैलेंज करबो दाइ कोने फुंकाले खाबो पारे गरम दिनर खाना आलू भात कोने किमान खाबो पारे माने कोने किमान स्पीडत खाबो पारे तेंते आमि चैलेंजटो आरम्भ करू आरु आपनलके चाइ थाकक आरु भिडिओ शेषत कमेंट करि जानाबो केनेका लागिल आरु चैलेंजटो कि होबो हेतो आमि नखौ देखिबो दिया। গরমের দিন গম পাইছে সে গরমের দিন বেশিকে কি চলে আমার আলু ভাত কই আছো এইয়া মোর খানা রেডি মোর মানে আমার খানা এই ফালে দাদার এইয়া এই ফালে মোর মই লৈছো এটা আলু পিটিকা এয়া বেহুয়া বেহুয়া চিনি পাইন না আপনাদের না জানো এয়া পিঁয়াজ এটু আমর আচার এ ফালে মাছ ফ্রাই হেল্ল' আমাৰ খানা ৰেডি এফালে দাদাৰ এয়া এফালে মোৰ দেখাইছোঁৱেই মই কি কি লৈছোঁ গৰমৰ খানা গৰমৰ ভাত গতিকে আলু ভাত কোনে কিমান স্পীডত খাব পাৰে আৰু ভিডিঅ'টো শেষলৈকে চাই থাকক লকডাউন টাইম গতিকে ওচৰলৈ লকডাউন টাইম গতিকে কাৰো ঘৰত একো নাই মানে ওলাই যাব লগা ক'তো জেগা নাই গতিকে সকলোৱে এনজয় কৰক সকলো ঘৰত বহি আছে গতিকে আমাৰ ভিডিঅ'টো চাই পেলাই এনজয় কৰক আপোনালোকেও ঘৰত মানে হাঁহক গতিকে আমি দাদাৰ চেনেলটো যাব গতিকে ভিডিঅ'টো আজি চেলেঞ্জ ভিডিঅ' আৰু বহুত এক্সাইটেড হৈ আছোঁ আৰু আপোনালোকে ভিডিঅ'টো শেষলৈকে চাওক কোনে কিমান স্পীডত খাব পাৰে আৰু কালাৰ মিলাই লৈছোঁ আমি চেলেঞ্জ কৰিম ব্লেক ব্লেক ৰাহু আৰু ভিডিঅ'টো কিন্তু দাদাৰ চেনেলটো যাব কৈছোঁৱেই গতিকে ডেছক্ৰিপশ্যনত লিংকটো দিয়া থাকিব আপোনালোকে চেক কৰিলেই পাব ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু কোনে কিমান স্পীডত খাব পাৰে তেন্তে ব'লক এয়া আমাৰ টাইমাৰ ভাত ঠাণ্ডাই হৈ গ'ল মাছৰ কাইট যদি ডিঙিত লাগিব লাগে আচলতে কি হ'ল নিমখ আলু পিটিকাত নিমখৰ তেল বহুত বেছি লৈ লৈছিলোঁ গতিকে সেইকাৰণে এক্সট্ৰাকে নিমখ তেল লোৱাৰ প্ৰয়োজন বুলি নাভাবিলোঁ ইমানেই চোকা হ'ল এতিয়া মানে এক্সট্ৰাকে লোৱা হ'লে বেছি লাগিলে হয় মানে নিমখটো আৰু সেইকাৰণে লোৱা নহ'লে মাছ মাছ
प्लीज लाइक करिबो शेयर करिबो आरो कमेंट करि जनाबो केनेको लागिले आमार ककाय भनिर माजर युद्ध खन माने चैलेंज कोन भात खुआ गतिके भिडियोते हेखले के सर्वे बहुत बहुत धन्यवाद दुई दुई माने दुफाले करबो लगा हायसे दुटा कॅमेरा आसे तो आजि बले नूतन तो छाय आसे प्लीज सबस्क्राइब करिबो आमार चॅनल पथा गतो आरो जे चॅनल तेसि तो लिंक दुमो दिलि फोटो सबो सबस्क्राइब करिबो अपन माने होरु चेष्टा जे आमी जे हाहि थिगिबले आरो आपनलक को अपन हंहुआ बले जेतेके लॉकडाउन हाहिब नोहा हे गेछे मानुहर मुखत गतिके भिडिओ चाय पे जी सकते भल पाले बहुत बहुत धन्यवाद और कमेन्ट कर नपहरब के लगिल और नेक्स्ट भिडिओ अति सोकाले आसे तेज आज बै बो लगभग अन्य भिडिओर सब बै।